ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ อันด้วยก๋านอ่านจากหลักศิลาจารึกของวัดเมืองน่านนะครับ มันเป๋นภาษาล้านนา ยุคอัน ยุคประดิษฐ์ภาษา เริ่มแรกประดิษฐ์ภาษานะครับ เพราะว่าอันตั้งแต่อันพญามังรายมาตี๋เมืองละปูน 1824 นะครับ ครับ ก็กว่าจะมาเป๋นอันเนี่ย ภาษาล้านนาเฮาเนี่ย ก็ตี้เปิ้นสลักไว้วัดเมืองน่านเนี่ย ก็ปี๋ 2091 นะครับ จุลศักราชตี้ 910 นะครับ มา โอเคนะครับ ก็อย่างว่า 200 กว่าปี๋ก่อนนะครับ กว่าจะมาเป๋นภาษาล้านนานะครับ หันก่อ ทั้งๆ ตี้ว่าอันภาษาป้อขุนรามคำแหงเนาะ คือภาษาฝักขามนะ เปิ้นเกิดเมื่อปี๋ 1835 นะครับ หันก่อ สลักไว้ หันก่อ ก็อย่างว่า ก็เปิ้นก็เอามาเผยแพร่ตางเหนือเฮานะครับ มาตัง มาขึ้นมาละปูนนี่ก็มาสลักอันหลักศิลาจารึกไว้ตี้วัดพระยืนไฮ่ตี้นะครับ มาหาแค่ภาษาฝักขามอะ บ่เมินบ่นานเปิ้นก็เลยมาเจียงใหม่นี่นะครับ มาก็สลักไว้ตี้วัดเจียงม่านนะ แหมหลักนึ่งแล้วก็ นี่เป๋นภาษาฝักขาม หันก่อ ก็อย่างว่าอันเมืองน่านก็เข้าไปนะครับ ภาษาอัน เพราะว่าความสัมพันธ์เมืองน่านกับสุโขทัยมันใก้ชิดกั๋นแล้วครับ หันก่อ ภาษาไทยกับภาษาอันป้อขุนรามกับฝักขามเนี่ยก็แทรกเข้าไปเมืองน่านนะครับ หันก่อ แต่ว่าก็ยังมีหลักศิลาจารึกไว้แถมสองสามหลักก่อนนะครับ แต่ก็บ่นักนะครับ มันก็ว่าเป๋นใจ๋ความอันแบบสั้นๆ นะครับ ห้าหกบรรทัดเนี่ย เต้าอั้นอะ หันก่อ อันนี้อะไรมา มันอย่างว่าภาษาละอันฝักขามมันบ่เป๋นตี้นิยมของจาวล้านนาเฮา ก็เพราะว่าอันมันจะจ๋ำเป๋นแล้วต้องเอามาจ๋านลงใบลานนะครับ หันก่อ อันภาษาฝักขามมันเป๋นเหลี่ยมๆ เอามา ลองเอามาจ๋านแล้วเนาะ จ๋านไปจ๋านมามันแตกอะครับ อันใบลานมันแตกอะ เวลามันขีดขวาง หันก่อ มันฉีก มันแตกครับ มันบ่ไหวครับ เปิ้นก็เลยไปเอาอันตั๋วอักษรมอญนะครับ หัวอักษรมอญก็คือมันลักษณะมันโค้งๆ แป๊บๆ เหมือนกับอันคล้ายๆ ซาลาเปาน่ะ หันก่อ เปิ้นก็เลยเอามาประดิษฐ์เป๋นอันภาษาล้านนาของเฮานะครับ หันก่อ กว่าจะปะก็เพ่ 2091 นะ โอเคนะครับ เอา วันนี้เฮาไปอ่านกั๋นต่อนะครับ ครับ ก่อนตี้เฮาอ่านกั๋นต่อนะ เฮาไปดูลักษณะของอันภาษาล้านนารุ่นนั้นก่อนนะครับ หันก่อ หันก่อ รุ่นนั้นหันก่อ ก็คือแนวตี้เปิ้นเขียน หันก่อ พญาปะละ พญาเปิ้นเอารุ่นแรก รุ่นแรกของเริ่มประดิษฐ์ เปิ้นเอาตั๋วยะ ตั๋วยะนะครับเนี่ย มันอ่านเป๋นตั๋วยะก็ได้ ตั๋วยะก็ได้นะครับ หันก่อ มันอยู่ตี้อัน มันอยู่ตี้สำเนียงของอัน ของล้านนาแต่ละกลุ่มนะครับ บางตี้เปิ้นออกฉะได้นะครับ จะ ฉะ จะ ชะ ยะ มันยะเป๋นไทยนะครับ ยะ ยอยักษ์ไทย บางตี้เปิ้น โต้ษที ออกฉะบ่ถูกครับ มันออกฉะก็เป๋นสะครับ หันก่อ เป๋นสะสอเสือนะ ก็จะสะนั่นก็จะสะยะ มันก็เลยก๋ายเป๋นยะนะ โอเคนะครับ ก็สรุปแล้วว่ามันอ่านได้สองเสียงนะครับ ต๋ามปี้น้องเฮาอ่านมานะครับ อย่างเช่น สัญญา ใผๆ สัญญาบ้างอะ สัญญา ปัญญา อย่า ปัญญา โอ้ ถ้าเป๋นปัญญา ปัญญานี่มันยังว่าเป๋นไทยปู้นละ ก็ปัญญา สัญญา อย่างเงี้ยนะครับ โอเคนะครับ อรัญญา เนี่ยมันเป๋นยังไงมา ก็พญา ปะละ โอเคนะครับ เอาละ อันนี้ไม้ไก๋ตั๋วกะซ้อนละ หันก่อ เปิ้นเอามาซ้อนตั้งแต่สมัยโบราณแล้ว เปิ้นบ่ได้ออกเสียงครับ หันก่อ อันไก๋ก็ได้ ไก่ก็ได้ ไก้ก็ได้ หันก่อ อันไก๋ ไก่ ไก้ ไก้ อันนี้เสวย อันนี้เหมือนปัจจุบันนะครับ เสวย เสวยนักษัตรลึก หันก่อ นักษัตรลึก เข้า หันก่อ มันก็มีไม้เก๋าเปิ้นนะครับ หันก่อ ก็คือไม้โก๋นั่นแหละ เปิ้นใจ๊ผสมกั๋นนะ ไม้เก๋าไม้โก๋ใจ๊ร่วมกั๋นนั่นแหละ บ่ต้องมีอะหยังมา อะหยังสักอย่างอะ เขา เขา นะครับ มา เขา เข้า เข้า อันนี้ก็พร่ำ ปะละโฮง อ่านเป๋นตั๋วพอ พร่ำ พร่ำได้วันเมือง วันเมือง ใก้ยามเนี่ย โอเคนะครับ มา อันนี้โอเคนะครับ เอาละ อ่านภาษารุ่นนี้ อันไม้กิ ไม้กี่ หันก่อ ไม้กิ เปิ้นเป๋นอย่างอี้มา คล้ายๆ ปัจจุบันเนาะ ไม้กี่ เปิ้นก็เขียนเอาไม้กิมาแล้ว แล้วก็ตวัดไม้สองน้อยไว้ตรงก๋างหั้น เออ ก็เป๋นไม้กี่นะครับ หันก่อ ในปี๋วอก อันนี้อะกั๋นย่อน หันก่อ มันเป๋นมนๆ แล้วก็มีขีด ไม้สองน้อยตรงก๋างหั้น คว่ำ หันก่อ ในปี๋วอก โอเคนะครับ หันก่อ ไม้กี่รุ่นต่อมาเนี่ย 50 ปี๋ 100 ปี๋ เปิ้นเอาไปแป๋งเป๋นไม้กือไปแล้วนะครับ ไม้กึ ไม้กือนะครับ โอเคนะครับ อันไม้รุ่นนี้มันบ่มีไม้ซัดนะครับ มันรุ่นอันประดิษฐ์นะ รุ่นประดิษฐ์ ภาษาล้านนารุ่นแรกนะ มันเป๋นอันไม้ผัด ไม้ผัด หันก่อ ไม้ซัดบ่มีนะครับ ไม้ซัดบ่มีนะครับ มีไม้ผัดนะครับ หันก่อ สัน วัน หันก่อ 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 อันนี้หางหน้า หางหน้า ตั๋วงะ ตั๋วงะ หันก่อ ตั๋วงะ ตั๋วงะ อันนี้ตั๋วตะนะครับ ตั๋วตะ เนี่ย พระบาตะ พระบาตะนะ ตั๋วตะนะครับ หันก่อ ตั๋วตะเปิ้นเขียนอี้นะครับ หันก่อ มันปิ้นก็เหมือนอันของเฮาปัจจุบันเนาะ เออ หันก่อ ตั๋วตะ เอาละ วันนี้เฮาไปดูอันเนี้ย รุ่นนี้ยังบ่มีอันไม้ซัดนะครับ มันจะมีรุ่นนี้นะครับ ไม้ซัดอะ เฮ้ เนี่ย เริ่มมีไม้ซัดมาต๋อนนี้ เนี่ย เนี่ย เนี่ยก็คือไม้ซัดจะทำหน้าตี้เป๋นอันทำหน้าตี้เป๋นได้หลายอย่างอะ เป๋นไม้ผัดก็ได้นะครับ เป๋นไม้โทก็ได้นะครับ เป๋นไม้โท หันก่อ เป๋นไม้กำกับ กำกับอันไม้โก๋ ไม้โก๋บาลี หื้อมันบ่เป๋นไม้โก๋บาลี ก็เป๋นไม้เก๋านะครับ หันก่อ เนี่ย โอเคนะ เป๋นไม้ผัด หันก่อ เป๋นไม้ผัด อันนี้ก็เป๋นไม้อันกำกับเสียง หันก่อ อันนี้ไม้กำกับเสียง อันแก๋ม แก๋ม แก้ม อ่านได้สามเสียงนะ อันนี้ขาง ข่าง ข้าง เออ หันก่อ อันขา ข่า ข้า อันนี้เป๋นไม้กั๊ก หันก่อ เออ บ่ใจ้ข้านะครับ ไม้เก๋อยู่ข้างหน้า เข้านะครับ เข้า เข้ามวก ตังเนี่ย เข้ามวกตังเนี่ย โอเคนะครับ มันก็เป๋นอย่างนี้นะครับ มันทำได้หลายหน้าตี้นะครับ ไม้ซัดรุ่นเนี้ย ต่อมาเนี่ย เออ มันก็เป๋นภาษาล้านนาตี้เปิ้นพัฒนามาเนาะครับ เออ ครับ รุ่นนี้ยังบ่มีไม้เอกไม้โท ก็คือไม้เยาะไม้ขอจ๊างนะครับ มันจะมีไม้เบรุ่นแพ้ เริ่มมีมาก็ต๋อนสมัยฝรั่งมังค่าเปิ้นเข้ามา อันนั้น ล้านนาภาคเหนือเฮาเนี่ย เปิ้นก็มีอัน เปิ้นก็เฮียนภาษาล้านนามานะครับ หันก่อ รุ่นนี้ หันก่อ รุ่นนี้จะเริ่มเอาไม้ซัดตี้สองเนี่ยมาใส่ละ หันก่อ บ่ใจ้ฝรั่งเป๋นคนประดิษฐ์นะครับ บ่ใจ้นะครับ เปิ้นก็เฮียนมาจากภาษาล้านนานั่นแหละ ประมาณ 200 ปี๋ลงมาเนี่ย รุ่นนี้เปิ้นเริ่มเอาไม้สองซัดเนี่ย ซัดตี้สองเนี่ยมาใส่ หันก่อ ก็คือไม้ซัดนี่แหละ ซัดตี้สอง ทำหน้าตี้เป๋นไม้โท ทำหน้าตี้เป๋นไม้โท หันก่อ นั่งตั้ง นั่งตั้ง หันก่อ อันไม้เยาะ อันนี้ตั้ง หันก่อ อันแรกเป๋นไม้ผัด เออ อันสอง อันไม้ซัดตี้สองเป๋นไม้โท เป๋นไม้ขอจ๊างนั่นแหละ อันนี้ อันเก๊าเง้า หันก่อ อันไม้ซัดอันแรกทำหน้าตี้กำกับไม้โก๋ บ่ หื้อมันเป๋นไม้โก๋ เป๋นไม้เก๋า เออ อันไม้ซัดตี้สองก็อันทำหน้าตี้เป๋นไม้โท เออ เป๋นไม้ขอจ๊างนั่นน่ะ เก๊า เก๊า อันนี้ก็เหมือนกั๋น ซัดแรกทำหน้าตี้เป๋นไม้กำกับอันไม้โก๋บาลีนี่ เออ บ่หื้อมันเป๋นไม้โก๋ก๋าย หื้อมันเป๋นไม้เก๋า อันซัดตี้สองทำหน้าตี้เป๋นไม้โท เง้า เก๊า เง้า นั่ง ตั้ง อย่างเงี้ยนะครับ มันเป๋นอย่างเงี้ย หันก่อ โอเคนะครับ ก็ยังว่า ก็อันมันเป๋นอย่างอี้เนาะ ภาษาล้านนา วันนี้เฮาไปอ่านเลยนะครับ ไปอ่านเลยนะครับ วันนี้เฮาจะอ่านเถิงบรรทัดตี้ เออ วันนี้ 16 หรือ 17 แล้วเนาะ 17 แล้วเหรอ 17 นะ วันนี้มัน 17 แล้วเนาะ หันก่อ 17 โทษที โทษที ใส่ให้หน่อย เอาละ วันนี้มาเถิงบรรทัดตี้ 17 แล้วนะครับ ของหน้าตี้สองนะครับ ในหลักศิลาจารึกของวัดเมืองน่านนะครับ มันเป๋นภาษาเก๊าเหง้านะครับ วันนี้เฮามาไล่อ่านเลยนะครับ หันก่อ อันนี้หันก่อ อันนี้ตั๋วอะ อะนะครับ อะ หันก่อ เนี่ย ตั๋วอะมันเป๋นอี้ หันก่อ มันก็คล้ายๆ ตั๋วพะนั่นแหละ ก็มันขีดอันไม้สองน้อยตวัดไว้ตรงข้างนี่ หันก่อ เนี่ย โอเคนะครับ อันนี้ตั๋วหางยะนะ หางยะ เออ หางยะ อันนี้ไม้กู๋ ไม้กู๋เนี่ย สองขีดเนี่ย สองขีด หันก่อ ก็เขียนอี้ หันก่อ สมัยนั้น หันก่อ เออ อันก็ก๋ายเป๋นตั๋วยะนะครับ ตั๋วยะ หันก่อ อันถ้าเป๋นอันตั๋วหะนะครับ เอานี่เป๋นตั๋วหะ มันก็เป๋นตั๋วยะนะ ก็ตั๋วยะ หันก่อ อันนี้มันเป๋นตั๋วยะ เหมือนออกยอยักษ์ไทยนะครับ หันก่อ ใส่ไม้กู๋ ตั๋วยะนะครับ ก็อ่านว่าหยู อ่านว่าอยู่ อ่านว่าอยู่ หันก่อ เออ อ่านว่าอยู่ อันนี้มันอ่านได้หลายเสียงนะครับ เออ บ่ใจ้ว่าอ่านได้ทุกเสียงนะครับ หันก่อ เป๋นอักษรก๋างนะ เนี่ย อักษรก๋างของเปิ้นอะ ตั๋วอะยะน่ะ หันก่อ หยู อยู่ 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 แล้วก็อยู่ อันเนี้ย อยู่ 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 เนี่ย ต่อมามันจะเป๋นอันตั๋วยะนะครับ ตี้เฮาหันปัจจุบันเนี่ย ยักษ์ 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 แล้วก็ตวัดหางขึ้นไปบนๆ น่ะ เออ เปิ้นก็แป๋งแบบ ความจริงมันมาจากตั๋วเนี้ยนะครับ ตั๋วยะนะ หันก่อ โอเคนะครับ ไม้กู๋ หยู อยู่ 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 ไม้ไก๋ ตั๋วนะ ในนะก็ใน ใน อันนี้ตั๋วอะ หันก่อ ตั๋วอะนี่ก็อะนะครับ อะ หันก่อ ตั๋วอะนี่มันเป๋นอักษรก๋างเหมือนเดียวกับตั๋วนี้ละ หันก่อ ตั๋วอะ อะ ตั๋วนะ ตั๋วนะนะ อะ แล้วก็นะ แล้วก็นะ อันนี้ตั๋วนะซ้อนตะ นะซ้อนตะ อันนี้เป๋นบาลีละ นะซ้อนตะเนี่ย หันก่อ ต้านหันเป๋น อย่างซ้อนอย่างอี้ก็ต้านก็เสมือนว่ามีไม้ซัดอยู่ตางบนละ หรือไม้พัดนั่นละ อันตั๋วนะนี่เป๋นอันตั๋วสะกดของตั๋วนะ ตั๋วเลข ตั๋วแรกนี่ มีไม้พัด ไม้ซัด เออ ก็อ่านว่านัน นันนะครับ อันตั๋วตะซ้อนนี่มันมีอะหยังสักอย่างแล้วก็ นันตะนะ อะนะครับ อะ อะนันตะนะ หันก่อ อะนันตะ โอเคนะ อะ อะนันตะได้นะ อยู่ในอะนันตะ โอเคนะ อยู่ในอะนันตะ อันนี้ตั๋วปะนะครับ ตั๋วหะ ตั๋วละ เออ มันบ่มีสักอย่างก็ ปะหะละ มันบ่มี อ่านไปเป๋นตั๋วแล้วนะ ก็ปะหะละ เออ อันนี้ตั๋วจะ เออ ตั๋วจะ อันกะซ้อนละ กะซ้อนละนะครับ มันก็ก๋ายเป๋นอันกะละโฮงนะ กะซ้อนละ หันก่อ เมื่อมันมีกะซ้อนละแล้วเรียบร้อยแล้วก็เหมือนบาลีอะครับ หันก่อ ก็ตั๋วกะนี่เป๋นอันตั๋วสะกดของตั๋วจะนี่ เหมือนเสมือนมีไม้พัดอยู่ตางบน อ่านว่าจักนะก็จัก เออ จัก เออ ตั๋วละมีไม้ก๋าอยู่ตรงนี้ เฮ้ย เนี่ย มีไม้ก๋าอยู่เนี่ย ก็อ่านว่าจักลานะ จักลา จักลากับจัก อันถ้าเป๋นไทยก็จักลานะ จัก จักลา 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 อันนี้ตั๋วปะไม้ก๋า อันตั๋วละ ปาละนะครับ ปาละ คนปานนะ คนพาลนั่นน่ะ ปาละ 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 อันนี้ลอ อันนี้ตั๋วตะ ตั๋วตะก็อ่านเป๋น มันมีตั๋วงะก่อ มันบ่มีอะ มันหมู่ๆ ก็ตะ ตะ เป๋นตั๋วย่อก็แล้วกั๋น ตะ ตะ อันตั๋วมะ ตั๋ววะอย่างลุ่มนี่สะกดด้วยตั๋วนะ มวลนั่นก็ตะมวล ตะมวล ตะมวลบ่ค่อยเปิงก็เอาตังมวลนั่นก็เอาไหม เอาตะมวล ตังมวล อันเดียวกั๋นนะ ตะมวลจะตะมวล ตังมวลก็อันเดียวกั๋นนะครับ ตะมวล ตังมวลนะ ตังมวล เออ อันนี้ไม้เก๋ตั๋วปะ หางนะเนี่ยนะ เนี่ยหางนะนะ หันก่อ หางนะ เป๋นนะก็ อันนี้หันบ่อยนะก็ เป๋นนะ กำว่าเป๋นนะ เป๋น ตั๋วตะ หางนะ เออ อันนี้มันมีไม้ก๋งอยู่ตรงนี้เนี่ย ไม้ก๋งอยู่ตางขวามือเนี่ยนะ ก็หันก่อเนี่ย มันไม้ก๋ง โบราณเปิ้นเขียนอย่างอี้นะ ก็ไม้ก๋ง หันก่อ อันนี้ก็เลยเอา อันนี้มันเป๋นไม้ก๋งสมัยใหม่นะครับ ก็เลยเทียมขึ้นไปหน่อย ไม้ก๋ง อ่านว่าต๋น ต๋น ต๋น อ่านได้สามเสียงนะ เป๋น ต้นนะ แต่อันนี้ตั๋ววะ ไม้ก๋าวง วา ว่า วา เป๋นต้นว่า เป๋นต้น เออ โทษที เป๋นต้นว่า อันนี้ ไม้ก๋า ตั๋วหน้านี่มัน หันก่อ มันตังบนนี่มันค่อยลบเลือนไปหน่อย เออ มันลบเลือนไปหน่อย หันก่อ มันก็เป๋นต้นว่า เออ อันนี้มันมีสองขีด มันมีตั๋วพะกับตั๋วอะ สองตั๋วนะ พะ พา พาก็บ่ใจ้ อานะครับ อา อา เอาอานะครับ เป๋นต้นว่า อานะ อา เอาละ เฮาไปแป๋เป๋นภาษาปริวรรตล้านนาแบบตี้สาม ต๋ามสำเนียงของไตยอนเจียงใหม่นะครับ หันก่อ หันก่อ เฮาจะอ่านได้ว่าใดก็โอเคนะครับ อยู่นะครับ อยู่ อยู่ใน อันนี้ตรงตั๋ว อะ ตรงตั๋ว อะ อะ อยู่ใน อะ อะ อันนี้นัน นันตะ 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 ปะ หะ ละ ปะหะละ จัก จักลานะ จักลา กับจัก จักกลานะ จักกลานะ จักลา จักลา ปานะกับปา ปาละ ปาละ คนปาน คนพาลนั่นน่ะ ปาละ ปาละ ตัง ตัง ตั๋วตะ ตะ ตะมวล ตะมวล ตังมวล เออ ตะมวล เอาตังมวล ตังมวล โอเคนะ เป๋น เป๋นต้นนะ เป๋นต้นว่า ว่าอานะครับ เป๋นต้นว่าอา เอาละ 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 โอเคนะครับ เฮามาอ่านรวดๆ ดูลอ อยู่ในอนันตะ ปะหะละ จักลา ปาละ เออ ปาละ ตังมวล เป๋นต้นว่าอา มันก็ได้เรื่องอยู่นะครับ มันก็อ่านไปต๋ามมัน อันนี้มันเป๋นอ่านกั๋นสำเนียงของอัน เออ อันไตยวนเจียงใหม่เนาะครับ เออ เอาลองอ่านเป๋นอันสำเนียงของไตลื้อไตยองลอ เอาละ ละ ละ ถ้าอันนี้อยู่เนี่ย เสียงเอกเนี่ย อันเปิ้นจะออกเป๋นเสียงจัตวา เป๋นอยู่นะก็อยู่ ในเนี่ย เสียงสามัญ เปิ้นจะออกเป๋น เอาสักหน่อยก็ปอเนาะ เอาใน ใน ในนี่เสียงอันสามัญเนี่ย เปิ้นจะออกไปเปิ้น ใก้ๆ เสียงตรีเปิ้นน่ะ เออ อันอะ อะนี่เปิ้นอันเสียงจัตวา เปิ้นน่ะ คล้ายๆ ในเนี่ย ก็ออกไปเปิ้น ใก้ๆ เสียงตรี นันนี่ก็เหมือนกั๋น เสียงจัตวา เออ เสียงสามัญเปิ้นก็ปุ๊ดอะ ไปตางบนว่าตะ ตะ เสียงจัตวานี่ก็ปุ๊ดอะ ขึ้นไปตางบนเนี่ย ก็อยู่ อยู่ใน อนันตะ อนันตะ ตะ นั่นก็ตะ นั่นเนี่ย ตะ อยู่ในอนันตะ นันตะนะ นันตะนะ อันนี้เปิ้นออกเป๋นเสียงตะนะครับ หันก่อ อันนี้คือลักษณะของอัน สำเนียงของอันไตลื้อกับไตยองนะครับ โอเคนะครับ ก็อันวันตี้ผมอ่านไปนั้นมันเป๋นสำเนียงของไตยวนนะครับ ครับ ขอให้ท่านไปสิกขา โอเคนะครับ ภาษาล้านนารุ่นแรกๆ รุ่นประดิษฐ์อะ เริ่มประดิษฐ์ภาษาล้านนาน่ะ หันก่อ ลงมาในหลักศิลาจารึกเนี่ย อาจจะเกิดก่อนนั้นแถม 50 ปี๋ 60 ปี๋ก็บ่ฮู้นะครับ หันก่อ ก็อย่างว่ามันก็เปิ้น เมื่อมีหลักฐาน ปี๋ 2091 เฮาก็นับตั้งแต่แน่นะครับ เออ เริ่มแรกภาษาล้านนาก็แล้วกั๋นนะครับ ครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้ก่อนนะครับ